อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอถวายความเคารพแด่พระเถรานุเถระ พระสังฆาธิการ พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศิราภิรักษ์ เจ้าอาวาสวัดสายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลายแถมครั้งหนึ่ง ซึ่งในวันนี้เป๋นวันจันทร์ตี้ 7 เดือนกรกฎาคม พุทธศักราช 2568 ซึ่งก็ตรงกับขึ้น 12 ค่ำ เดือน 10 เหนือ แหม 4-5 วันก็จะเถิงวันเข้าพรรษาแล้ว ปอออกศรัทธาญาติโยมทั้งหลาย แหม 3 วัน 2 วัน 3 วัน วันนี้ขึ้น 12 13 14 15 แหม 2-3 วัน จะเถิงวันอาสาฬหบูชา วันตี้เฮาไปวัดไปวากั๋น แหมวันนึ่ง วันแรม 1 ค่ำ เป๋นวันอธิษฐานเข้าพรรษาของพระสงฆ์องค์เณร รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดสายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ส่งสัญญาณไปตี้แม่ข่ายวัดปากตางเจริญ ท่านผู้อำนวยการ ท่านพระครูอภิวัฒนวิกรม ก็ได้ส่งไปต๋ามกระแสของอินเทอร์เน็ต แล้วก็มีหลายๆ สถานี ได้เกาะเกี่ยวเอาสัญญาณนี้ไปออกอากาศ หื้อกับปอออกศรัทธาญาติโยมตังหลายได้ฮับฟังอย่างสะดวกสบายตี้บ้านตี้จอง ก็ขอเป๋นบุญเป๋นกุศลแก่ศรัทธาเจ้าภาพ เจ้าของสถานีวิทยุทุกตี้ทุกแห่ง เป๋นสิริมงคลแก่สถานีวิทยุ เป๋นบุญเป๋นกุศลแก่ผู้ฟังทุกท่าน ตี้ได้เปิดเครื่องฮับฟังพระธรรมเตสนาของพระคุณเจ้าทุกรายก๋าน ปอออกศรัทธาญาติโยมตังหลาย อาตมาได้นำเอาพระธรรมเตสนาจาดก เรื่องนางนวลคำมาเตสน์เตสนาหื้อกับปอออกศรัทธาญาติโยมตังหลายได้ฮับฟังต่อเนื่องมา บัดนี้มาจ๋นเถิงต๋อนตี้ 12 ครั้งวันจันทร์หน้าก็คงจะจบละ 13 14 คงจะเอามารวมกั๋น มันมี 14 ผูก ผูกตี้ 14 ก็มีนิดหน่อย ก็เอามารวมกั๋นเป๋นวันจันทร์หน้า มารวมกั๋น 13 14 ก็คงจะจบละ จบในวันจันทร์หน้า ตี้เตสน์ไปในวันจันทร์ตี้แล้ว จะขอทบทวนหื้อฟังปอออกศรัทธาญาติโยมตังหลาย หลังจากตี้เจ้าโพธิสัตว์เจ้าทศวรกุมารได้ขอลาปี้อ้ายสุรเมขะ เมื่อออกไปแอ่วป่าแอ่วดงชมดอกไม้ ก็ไปปะใส่ป้อพระฤๅษีนั่นแหละ ไปปะใส่ป้อพระฤๅษี ถามไปถามมา โอ้ ป้อพระฤๅษีเปิ้นก็มีคนอุปัฏฐากฮับใจ๊ นั่นก็คือนางนวลคำ ตี้ไปปะใส่ตี้ยักษ์อะ ยักษ์อุ้มมาแล้วก็เอาไปละไว้ในก๋างป่าก๋างดง ป้อพระฤๅษีเปิ้นก็แป๋งศาลาเป๋นตี้พักของนางนวลคำ นางนวลคำก็แสดงออกซึ่งความกตัญญูกตเวทิตา ปฏิบัติปัดปูป้อพระฤๅษี ผลสุดท้าย เจ้าทศวรกุมารก็ได้ไปถูกเนื้อต้องใจ๋นางนวลคำ เพราะเป๋นคู่บุญญาปารมี เกยอยู่ร่วมกั๋นมาภพก่อนจาติก่อน ได้มีบุญญาปารมีต้องเนื้อต้องใจ๋กั๋น ผ พ่อพระฤๅษีเปิ้นก็ฮู้ด้วยญาณของต้านว่าตังสองคนนี้เกยร่วมทำบุญตวยกั๋นมา เกยอยู่ร่วมกั๋นมาเมื่อภพก่อนจาติก่อน หันว่าเป๋นคู่ครอง เป๋นผู้ตี้จะมีบุญญาปารมีในภพหน้าจาติหน้า ก็เลยหื้อได้คบกั๋น ไว้วางใจ๋ เมื่อเขาตังสองอยู่กับป้อพระฤๅษีอุปัฏฐากฮับใจ๊มาปอสมควร ขอล่ำลาไป ขอล่ำลาไป ปิ๊กยังบ้านยังเมือง ปิ๊กยังบ้านยังเมือง เมื่อไปเถิงยังบ้านยังเมือง ก่อนตี้ป้อพระฤๅษีเปิ้นก็ปั๋นปอน เปิ้นก็หื้อกำเตื๋อนสติ หื้อกำเตื๋อนสติอย่างตี้ได้บอกไปแล้ว อย่างตี้ได้อู้ไปจาสองครั้งสามครั้งแล้วว่า ป้อพระฤๅษีเปิ้นเตื๋อนเป๋นกำโบราณว่า ก๋ำมือจู๊ฟังเสียงจ๋า หมั่นยกสองขา เอามือควักเข้าหาหัวเหน่า จักรักจู๊เก่ากว่าผัวต๋น หื้อเก็บของขนออกนอกบ้าน หื้อหมั่นต้านกำหวาน หื้อหาญเหลือหมู่ หื้อจมปู่สามคน อย่าเววนขี้คร้าน หื้อจมเฮือนล้าน ฮ้านสามหัว หื้อมีตั๋วในต๊อง หมั่นย่องมายา หื้อตัดมาลาตังห้า หื้อนุ่งผ้าผืนเดียวนี่ ตี้ได้อธิบายไปอย่างละเอียดเมื่อวันคราวตี้แล้ว เป๋นกำโบราณตี้ป้อพระฤๅษีเปิ้นก็สอนเตื๋อนหื้อสองเจ้าตังหลาย หื้อได้ เปื้อจะได้อยู่ร่มเย็นเป๋นสุข เปื้อจะได้ครองบ้านครองเมือง เป๋นตี้ฮักของประชานาราษฎร์ เมื่อไปเถิงเมืองของตนเอง เมืองวิเทหราษฎร์ ป้อแม่ก็ดีอกดีใจ๋ตี้หันลูกกลับมา อู้ บ่นึกบ่ฝันเลยว่าตี้ถูกยักษ์ลักไปเนี่ย บัดเดี๋ยวเนี้ยปิ๊กมาอย่างอุดม อย่างสมบูรณ์ บ่เจ็บไข้ได้ป่วย บ่มีบาดบ่มีแผลหยังสักอย่าง โอ้ ขอบคุณยังเจ้าทศวรกุมารตี้ได้นำลูกเข้ามา ผลสุดท้ายก็จะได้ยกนางนวลคำหื้อแก่ทศวรกุมาร ปอกศรัทธาญาติโยมตังหลาย ภิมเสนาผู้เป๋นปี้อ้ายของนางนวลคำนั้น จะยอมหรือไม่ เมื่อก่อนนี่จะยกหื้อแก่สุริยราช ตี้อัปลักษณ์อะ ตี้รูปร่างอัปลักษณ์ หน้าต๋าก็บ่ดีบ่งาม อายุก็แก่เต้าป้อ อย่างเงี้ย ทีนี้ภิมเสนาผู้เป๋นอ้ายของนางนวลคำได้ไปตกลงกับสุริยราชไว้ ผลสุดท้ายยักษ์ก็อุ้มไปเหียก่อน บัดเดี๋ยวนี้ปิ๊กมาแล้ว ภิมเสนาจะเอาไปยกน้องหื้อแก่สุริยราชหรือไม่ ก็มาฟังในต๋อนตี้ 12 เป๋นลำดับต่อไป สำหรับวันนี้ก็ขอขอบคุณเนอะ ขอขอบคุณแม่จงดี เชื้อกันทา ตี้ได้ส่งโอนปัจจัยมาเป๋นค่าขี้เผิ้งหล่อเตียน หล่อเตียนก็หล่อไปแล้วเนอะ หล่อ 15 เล่ม เมื่อวันตี้ 2 เมื่อวันตี้ 2 กรกฎาตี้ผ่านมา ขอขอบคุณเนอะแม่จงดี แหมส่วนนึ่งเปื้อเป๋นก๋านปู๋จาพระธรรมเตสนาในวันนี้ตวย ขอขอบคุณแม่จงดี เชื้อกันทา ตี้ได้บริจาคขี้เผิ้งในก๋านหล่อเตียนพรรษา 15 เล่ม เปื้อจะได้นำไปถวายวัดต่างๆ ในตำบลแม่ก๊า 14 วัด 14 วัด และแหมเล่มนึ่ง คณะศรัทธาวัดสายมูลจะได้นำถวายในวันเข้าพรรษา และแม่จงดีก็ยังได้ปู๋จากัณฑ์เทศน์วันนี้ตวย ขอขอบคุณและอนุโมทนา นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัตตะเม ติวะเส ปะริปุณเณ วิเตหะราชาติ อิติ สาธะโว ดูราสะปุริสะตังหลาย ผู้มาขายไม้ ผู้ใค่พรากป๊นเสียจากโอฆะสงสาร เถิงนิพพานสุดยอด ตุ๊กข์บ่ดับวอดนาหายหน จึงเอาตั๋วเอาต๋นมาตวยหมู่เข้ามาสู่ฟังธรรม เปื้อสร้างบุญกรรมสมปาน หื้อได้ตานเป๋นเก๊า รักษาศีลเล่าตวยมา และภาวนาใจ๋จอด คะนิงรอดเถิงพุทธคุณ ย่อมเป๋นบุญปานป้อดังปวกก่อรังมาน แล้วก็ปากั๋นมาพร้อมหน้า มานั่งถ้าอยู่ฟังธรรม จุ่งดาจ๋ำติดต่อ ต๋ามบทบาทข้อบาลีว่า สัตตะเม ติวะเส ดังนี้เป๋นต้น สัตตะเม ติวะเส กั๋น 7 วันไขว่แล้ว ต้าวต๋นแก้ววิเตหราชา จักอุสสาภิเษก อดิเรกตุนขวัญแห่งสรีสุพรรณเนาะเนา ก็หื้อหมอเฒ่าโหรา ปุโรหิตาผู้ใหญ่มานั่งใก้สายสรี กล่าวกำดีถวายโจก ต๋ามหนโลกโบราณ พราหมณาจ๋ารย์ผู้ฉลาดก็โอกาสกำไป ว่า อัจจะจา อัจจะเศรษโฐ อัจจะจโย อัจจะมังคะโล ดังนี้เป๋นต้นเป๋นเก๊า ว่าวันนี้เล่าเป๋นวันสรีจมโจก เป๋นวันหายโศกเคืองกา เป๋นวันพญานั่งแต้น วันมั่นแก่นเรืองไร้ เป๋นวันใจ๋วันจกกว้าง วันนี้เป๋นวันเจ้าจ๊างผาบปารา ฝ้ายเส้นนี้นา เป๋นฝ้ายวิเศษ มาจากเขตเมืองพรหม เป๋นฝ้ายอุดมล้ำเลิศ หื้อบังเกิดสวัสดี หายเคืองขีหม่นไหม้ หายเมื่อยหายไข้โรคา บัดนี้นา ข้าเฒ่าจักมัดมือเจ้าเอาขวัญ หื้อเร็วปันหายโศก ได้จมจกมีใจ๋ ขวัญสายใจ๋แว่นฟ้า อย่าอยู่ป่าดงดอน อย่าอาวรณ์ตกค้าง อยู่ป่ากว้างเด่นดง เยี่ยวผีโพงยักษ์ร้าย จักต้องพ่ายราวี ตังเสือหมีตั๋วหยาบ มากั้นกาบเอาไป ขวัญเจ้าสายใจ๋หน่อไท้ อย่าหลงน้ำใหญ่สะก่อน เยี่ยวมังกรตั๋วกา จะกาบคว้าไปกิ๋น ขวัญสายนรินทร์กิ๋นกู้ อย่าตกอยู่เวหา เยี่ยวลมมาปั๊ดป่อง บ่ฮู้จ้องแดนใด ขวัญสายใจ๋หน่อลา จุ่งปอกเต้ามาปัน มาอยู่หอจันทร์ผาสาท เยี่ยวมังกรตั๋วกา จักหื้อนางหน่อลา พระเจ้าแม่และเฒ่าแก่ต๋านาย ญาติหลายหนุ่มเฒ่า มาอยู่เฝ้าเป๋นปริวาร ภูจนาหารหลายสิ่ง รสยิ่งหลายอัน ตังหัวมันหัวไม้ มีบ่ไร้เหลือหลาย ขอเจิญสายเจิงเจ้ามาเสวยข้าวเร็วปัน อย่าติดหวั่นเซาะไซ้ยังดอกไม้ในดง ในหอโขงผาสาทแห่งต๊าวฤทธิราชปิตา มีบุปผาหลายสำ วรรณพร่ำหลายสี พงบัณฑิตกี่อาคันทะกว่าเอาใจ๋ ขอสลีนุ่งไหวหน่อไท้ จุ่งมาเลือกไซ้เอาโจม ปักแซมผมมิ่งแก้วประดับประดาแล้ว ดูเปิงขวัญนางอย่าเลิงต่างดาว จุ่งฟังฟ้าวมามา พรหมนาผู้เฒ่าเรียกขวัญเจ้านวลคำ ไขยังกำบ่น้อย ริร่ำถ้อยหลายประก๋านก็มีอันแลนา ถัดนั้นพญาวิเตหราชยสะอาดลือจาก็หื้ออุษาภิเษกอติเรกตุนขวัญ แห่งหน่อขุนธรรมหนุ่มเนา คือว่าเจ้าตสวระหน่อพุทธาตี้ไหว้ หื้ออยู่ใก้ปิงแปง กับนางคำแดงหล่อเบางามบ่เศร้านวลคำแล้ว ก็หื้อคนหนาหนำน้อยใหญ่ คือใผใต้ญิงจาย เสนาหลายหนุ่มเฒ่าได้ปอกเต้าเรือนตนก็มีหั้นแลนา ในกาละนั้นพิมเสนาอันเป๋นปี้บ่าวได้ยินข่าวเหลือใจ๋ พิจารณาในถ้วนที ว่าทำอย่างอี้มันบ่แม่นตี้กองธรรม นางนวลคำน้องหล้าควรเป๋นแก่เจ้าฟ้าสุริยราช ย้อนได้ด่าปอยใหญ่กิ๋นแขกไขว้ตังเมือง คนนั้นเนือง คนนั้นเนืองสะสู้ หากได้ฮู้ได้เล็งหัน ยักษ์ดงตันหยาบจ๊ามากุมกว้าปาณี ละขัวดีขว้างไว้ ละปอยใหญ่เสียดาย ปุนดีอายแต่เล่านางหน่อเน่าขึ้นมา พาปิดต๋าต๋นป้อป้อยมาปั๋นหน่อนางงาม แก่จายรามต่ำก้อย เตี้ยงเป๋นยักษ์ถอยแถลงต๋น หรือเป๋นผีดงเย็นพายเผตแถลงปิดปามา พระปิดต๋าธิราชบ่กึ๊ดขวาดยาวไก๋ มาฟังกำไขเจื้อง่าย บ่กึ๊ดตางร้ายและตางดี รีบปั่นสายสะหรียอดซอยแก่จายถอยสามมาน มันผิดโบราณแบบเบารอยริกเก่าเดิมมา พิมเสนาอันเป๋นปี้บ่าวร้อนโขดฮาวปานไฟ รีบเร็วไวย้ายบาทขึ้นผาสาทหอคำ ไขยังกำหยาบจ๊าร้องด่าว่านานา ว่าสะหรีโสภาน้องเน่า ด่าตังเจ้าบุญมีก็มีอันแลนา ในขณะนั้นต๋นต๊าวไท้วิเตหราช พงเซาซายังหย่อนอยู่ในบ่อนหอใน ยินกำไปร้อนต๊าว จึงฟั่งฟ้าวมาปันสัตตาหัน ลูกเต้าด่ายังเจ้าเขยเมือง ต๊าวยินเคืองบ่น้อย จึงกล่าวถ้อยกำไปว่า ดูราสายใจ๋เอ๋ย ลูกป้ออย่าด่าย่อจะลาย ควรดีอายไพร่ฟ้า ดังปืนผ้าขึ้นนา ดังเปิดผ้าเขินหลัง ต้านจักจังยังหมู่ก้อยอู้ฟู่จากก๋าน อย่าจ๋านั้นโขดฮาวรีดผิดตี้อาผิดรีดต๊าวกองเมือง นางบุญเรืองหน่อไท้บ่มักใฝ่ใจ๋ใด เต้ามีใจ๋ใฝ่ห้อยกับเจ้าหน่อน้อยบุญขวาง อันปานางน้องเน่าปิ๊กปอกเต้าเวียงใจ๋ เปียบเตียมไปน้องแก้วแม่นต๋ายแล้วปิ๊กขึ้นมา ดนได้อาคนใดยาหื้อรอด ควรยกตอดดวงปั๋น ส่วนเจ้าหอจันทร์สุริยราช ได้กาคาดเสียนาง ก็ตุ้มวางสัตว์ตอด บ่กึ๊ดรอดอาลัย นางตุ๊กข์ไปในป่าไม้ บ่เซาะไซ้คืนมา คนใดจะควรได้ยังแก้วแก่นไท้ แป๋งเมือง เต๊าบุญเรืองวิเตหราช หื้อโอวาทเจียรจ๋าแก่ภีมเสนาลูกเต้า หื้อฮู้เงื่อนเก๊าหลายประก๋าน ก็มีหั้นแลนา เมื่อนั้นภีมเสนายศยาว ซ้ำโขดห้าวปานไฟ ไขกำไปต่อต๋า ซึ่งเจ้าหน่อหล้าบุญมี ว่ากันมึงบ่หนีละพราก ออกไปจากเวียงใจ๋ จุ่งเร็วไวลงล่าง กูจะขว้างหินผา อันนักหนาใจ๋จ๊า หื้อตกจากฟ้าเร็วปาน แม้นมึงผันลับได้ยังก้อนใหญ่หินผา ตังพญาสุริยราช เตจะอาจลือนัน กูจึงจักปั๋นนางน้อง หื้ออยู่ร่วมห้องมึงไป กันบ่ไวเนิ่นจ๊า กูจะฆ่ามึงต๋าย มึงอย่าหมายได้อยู่กับกิ๋นกู้นวลคำ กันไขกำเสี้ยงขาด ก็ย้ายบาทเร็วไว รีบลงไปจากห้อง กวักมือร้องว่า มา มา หน่อพุทธายศใหญ่ บ่โขดไหม้เครื่องขี หน้าต๋าดีจื้นยาว รีบฟั่งฟ้าวตวยไป กันเถิงในข่วงกว้าง หน่อเจ้าจ๊างภีมเสนา ก็ขว้างผาก้อนใหญ่ กว้างและหนา กว้างและหนาได้ปอวา ขึ้นวิหาฟากฟ้า ป๋อมเมฆฟ้าไปบน ก้อนหินหนไววาดจากอากาศตกลงมา หน่อพุทธาต๋นเอกอ้าง บ่ถอยห่างพระเน ซ้ำยินดีจื้นสู้ หกขึ้นสู่เวหา รับเอาก้อนหินใหญ่ อุ้มหอบไว้กับต๋น ลงจากบนบ่จ๊า วางต่อหน้าเร็วปาน มันก็กำผันไววาด ขว้างขึ้นบนอากาศหลายตี้ เจ้าบุญมียศใหญ่ก็ฮับได้หลายหน จุมหมู่คนโห่ร้องสนั่นก้องนันเนือง มันซ้ำเคืองโขดใหญ่ ดั่งไฟไหม้รอมคา ว่ามึงนี่หนาหยาบจ๊า แม้นเป๋นยักษ์ป่า แถลงเป๋นหรือผีดกเย็น ดงเย็นยากไร้ จักมาไล่กิ๋นคน มันผัดมนต์ขว้างดาบ ปอฉลาบสายต๋า หน่อพุทธายศใหญ่ ถอดดาบได้บัดเดียว ต่างคนเร็วฟันฟาด ใผบ่อาจฟันใผ ดาบคมใสถูกดาบ แสงวาววาบต่อต๋า เสียงดังมาถิ่งทองสนั่นก้องสองหู จมคนดูอยู่ไกล เหื่อไหลในดังคิง เจ้าบุญปิงหน่อลา บ่หวังฆ่ามันต๋าย เต้าจักหมายด้วยดาบ หื้อเลือดย้อยอาบก๋ายา ตังสองขาเร็วแล่น สองเจ้าแก่นเสมอกั๋น ใผบ่ฟันใผได้ ต๋าวันไกลลงแลง เจ้าจอมแป๋งต๋นองอาจ ก๋ำดาบฟาดเร็วไว ดาบคมใสดามแก้วหลุดแล้วเสียมือ ต๋นบุญลือบ่จ๊า หลบดาบกล้าเร็วปาน เต้นผัดผันเข้าใก้ ก๋ำคอมันไว้บัดเดียวแล้ว บิดเหลียววัดวาด ขุนเอาหาดพิมเสนา ผู้ปาลาอาจกล้า ก็คว่ำหน้าเป๋นผี ฝูงคนมีตั๋วดาว โห่ร้องซ้าวนันเนือง เจ้าบุญเรืองยศใหญ่ บังเกิดได้ขุนนา จึงตกยาเข้าใส่ มันก็ลุกได้บัดเดียว บ่จ๋าเหลียวตานต่อ บ่ปากร่อคนใด สองต๋าใสมามาบ มือถือดาบคมบาง ย่างเตียวตางบ่ซื่อ ข้างหือหนีไป ออกเวียงใจ๋ เต็ดต้องคงเขตห้องเมืองต๋น รีบเตียวหนดันสอด พดไปรอดเมืองมิถิลา ไขขียาโอกาสแก่ต๊าวสุริยราช หื้อยกเหย้าทหารเรืองราบ มาผราบผจญก็มีหั้นแลนา ตามตัง ภะคะเสนตุ สัตถา อาหา สัตถา สัพพัญญูยอดสอย อันว่าต๋นเป๋นครูแก่โลก หันอาโภคบาลีบุตรหลังมีไปแจ้ง พระจึงแสดงเตสนาว่า สุปะกันตวานะ มิถิรา รัตถัง กัตตวา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ ต๋นตรงศีลใสบ่เศร้า เจื้อโคตรเหง้าอริยา ส่วนพิมเสนายศใหญ่ ก็ก๊านน้องไท้เขยเมือง มีกำเคืองหลายหลาก รีบหนีจากเมืองต๋น ออกเตียวหนฟั่งฟ้าว ไปสู่ด้าวมิถิรานคร ไขขียาบอกกล่าวแก่ต้านต๊าวสุริยราช ใจ๋หาญว่านางนงคานแว่นแก้ว งามเลิศแล้วนวลคำ อันยักษ์ดงดำหยาบจ๊า มากุ้มคว้าอุ้มป๋าไป ตกในดงไพรป่าไม้ บัดนี้ได้ปิ๊กคืนมากับนา ปะอากับมานวาจายหนุ่มสีนาจุ่ม มีวันอยู่ตวยกั๋นบ่ขาดในผาสาทผางกา มันนั้นนาใจ๋จาติจะก้าเรื่องไร บ่มีไผผาบใด ข้ามนต์ไม้นำนา จึงจักมาบอกกล่าว หื้อฮู้ข่าวต๋ามมี แม้นเจ้าปุรียศใหญ่ ยังกึ๊ดใค่เถิงนาง บ่ใจ๋จ๋างเยืองเบื่อ อย่ารั้งเรื้อนานไป จุ่งเร็วไวอย่าจ๊า ยกพวกก้าโยธา เร่งไกกาไปผาบรบขนาบตั๋วมัน จึงจักผันเอาได้ยังแก้วแก่นไท้นวลคำ เตี้ยงสมกำใฝ่อ้าง บ่หวิดว้างดังอ่อนแลนา ตังสุตวา ส่วนพญาสุริยราช ฟังโอกาสกำจ๋าแห่งพิมเสนาขุนใหญ่ ร้อนเอาไม้ไปใน มีหัวใจ๋ไหวหวั่นสะต้านสั่นตังเคิง กึ๊ดคะนิงดันสอด เสียดายยอดนางงาม ได้ใจ๋รามถอยไล่มาอยู่ใก้ปิงแปง เสียดายแสงหลอดฟ้า ได้ใจ๋ต่ำจ๊าปาลา มันนั้นนาร้ายโหด บ่ฮู้โต้ษเถิงตั๋ว กิ๋นน้ำหัวก่อนนา กูจักฆ่ามันต๋าย นางคิงผายยศใหญ่ กูควรได้อิงอ่อน มันป้อยหล่อนลักก่อน แม้นกิ๋นต๋อนปาดี โต้ษมันมีหลายหลาก กูจักลากมาฟัน เจ้าหอจันทร์สุริยราช โขดห้าวหาญเววา บอกเสนาแกว่นใจ๊ รีบสะใสเร็วไว ตี๋ก๋องใจ๋ป่าวร้อง ไปไขว่ห้องปารา หื้อเสนามวลหมู่มาพร้อมอยู่เร็วปาน เสนานั้นรีบห้าวตี๋ก๋องป่าว พับเมืองโยธาเรืองน้อยใหญ่ ฮู้แจ้งไขว่สัญญา ต่างก็รีบมาบ่จ๊า ถือดาบกล้ากับต๋น โหกวิ่งโยนไล่ออก พ่องถือหอกเป๋นหมู่ พ่องลากมอกจูเป๋นหมู่ ไหลหลังลู่มาปาน เสียงเนืองนันโห่ร้องสนั่นก้องเวียงใจ๋ สะหลีนุกไหวยืนใยเป๋นต้า ฟังเจ้าฟ้าไขจ๋าก็มีอั้นแลนา กันเสนาน้อยใหญ่มาพร้อมไขว้บัวระมวล ก๋าละกวนมารอด เต๊าเจ้ายอดใจ๋หาญ ก็มีราชองค์ก๋านบอกกล่าวหื้อฮู้ข่าวขียาว่า ดูราเสนามาตย์หัดเอา บัดนี้หนอเต๊าวิเทหราชา คือภีมเสนาขุนใหญ่ ปี้นางนาฏไท้นวลคำ ได้มาเอากำมากล่าวหื้อฮู้ข่าวต๋ามมี ว่าสายสะหลีน้องหล้าปิ๊กปอกจากในป่าแดนดง ได้ยักษ์พงเป๋นกู้เข้ามาสู่หอคำ ฤทธีนำวิเศษทะแหลงเปต เป๋นคนจุมลิปนไพร่น้อย ต่างก็ต่ำก้อยมองเข ใจ๋บ่ดีหม่นเศร้า ย้อนยักษ์เฒ่ามาเมือง เต๊าบุญเรืองต๋นป้อแห่งนางหน่อโสภา จึงหื้อภีมเสนาลูกเก๊ามาบอกเล่าไขปัน ขอเร็วพลันด่วนฮาวไปสู่ดาวปุรี จ้วยรบผียักษ์ร้าย หื้อมันย้ายเสียเมือง เอายังนางบุญเรืองงามอาจ มาเป๋นราชจายา สู่จุ่งดาอย่าจ๊า หื้อพร้อมหน้าจุประก๋าน โยธาหาญมวลหมู่ หอกดาบอยู่กับต๋น จ๊างมงคลข่ายแก้ว มาแต่งแล้วอันคำ รถเกียรตินำมาอย่าขาด ตังหมอกนาฏปืนยา ตังรีบมาอย่าจ๊า ตวยกูกว่าบัดเดี่ยว กันว่าดาแต่งแล้วยังพวกแก้วทัพโยธาหาญ เต๊าภูบาลสุริยราช ก็ยุริยาตเร็วไว ขี่จ๊างใจ๋ตั๋วฮาว กาปี้บ่าวภีมเสนานำโยธามวลมาก ออกไปจากปุรี โยธามีหลายหมื่น เกยรบรื่นสงคราม บ่เก๋งขามรบผาบ คือหอกดาบกับต๋น ไปสะสนสะสาด ไปบ่ขาดเป๋นสาย จ๊างปังปายร้องแสน ม้าแอ่นเนืองนัน ฝุ่นเป๋นควันมืดกุม ตั้งแต่ลุ่มเถิงบน จุมริปนโห่ร้องสนั่นกองแดนไก๋ แกว่งตุงใจ๋ก้อยไปก่อนหน้า ริปนกว่าตวยหลัง จุมพุ่มหญ้าปังเหลวแหลก ไม้น้อยแหกเป๋นผง ไม้แดนดงเถื่อนทอง ล้มเป๋นจ้องกองตาง เจ้าหอขวางสุริยราช กับขุนห้าวหาญภีมเสนานำโยธาทัพใหญ่ไป จะใจ๊เร็วปาน เดินตางได้ 10 วันล่วงแล้ว จึงไปรอดเมืองแก้ววิเทหนคร เต๊าภูธรสุริยราช ก็โอกาสสัญญาว่า ดูราเสนาตังหลายเอ๋ย มวลหมู่สูจุ่งจอดอยู่เราแอง สูจุ่งจอดอยู่เอาแรง นอกก๋ำแปงเมืองใหญ่ วังแวดไว้จุกำจุปาย จอดใหญ่ๆ ถ้วนถี่ อย่าเว้นตี้ตังใด อย่าหื้อใผเข้าออกกั๋น กูบอกป่งปัน หื้อปากั๋นตังหมู่ เข้าผาบสู้เตจริง ตังหมอกญิงหยาดเจ๊า ตังหมู่หอกก้าบางๆ สูจุ่งดางไว้ก่อน อย่าหื้อหย่อนไปได้ เจ้าหอใจ๋สุริยราช กั๋นโอกาสสัญญาแก่โยธาเมี้ยนไขว้ ก็รีบใส่ลายสาร เถิงหน่อโพธิญาณบุญกว้าง อันอยู่สร้างไปใน ว่าดูราสายใจ๋ถ้อยไร้ บัดนี้ ต้าวไท้สุริยราช กั๋นได้โอกาสสัญญาแก่โยธามาแวดอยู่จุก้ำจุปาย มึงเตี้ยงต๋ายม้วยมอด บ่ได้กอดนางนวลคำ แม้นจักดำดินแล่นหลอดใต้แผ่นปัฐวี แม้นจักหนีขึ้นฟ้าปอเมฆฟ้าไปบน กูก็คนองอาจจักขึ้นฟาดลงมา บ่ไกลกาหนีรอดเตี้ยงได้ม้วยมอดวำวาย กั๋นมึงกั๋วต๋ายความนา อย่าได้จ๊านานไป จุ่งปานยังสายใจ๋ยอดซอย งามจื้นจ้อยนวลคำ หื้อมึงนำมาไว้ตี้จิ่มใก้ตี๋นกู กั๋นบ่จูดังกล่าว กูจักน้าวเอาเมือง ปานางบุญเรืองน้อยนาฏไปเป๋นราชเตวี ก็มีด้วยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังนางนวลคำ ผูกถ้วน 12 ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องนางนวลคำ ตี้ได้เตสน์เตสนาไปในทำนองแบบปื๊นเมืองเหนือ ก็จบลงเพียงแค่นี้ ปอออกศรัทธาญาติโยมตังหลาย ตี้ได้เตสน์เตสนาจบลงไป ในทำนองแบบปื๊นเมืองเหนือ ก็ปอจะสรุปใจ๋ความโดยย่อๆ หลังจากตี้เจ้าตสวรกุมารได้ปานางนวลคำมา มายังปิ๊กยังบ้านยังเมือง ป้อก็ดีอกดีใจ๋ จ๋นได้ยกนางนวลคำหื้อแก่เจ้าตสวรกุมารเป๋นคู่ครอง เป๋นคู่ครอง ในขณะตี้พญาต๋นป้อได้ยกเอานางนวลคำหื้อแก่ตสวรกุมาร โอ้ เจ้าพญา เจ้าอันเป๋นปี้อ้ายอะ คือภีมเสนา ผู้เป๋นอ้าย บ่ยอมหรอก มีเป๋นโขดเป๋นเกียด แตนตี้จะยกหื้อแก่เจ้าสุริยกุมาร ตี้ได้พนันขันต่อกั๋นไว้เมื่อก่อนนั้นน่ะ แล้วก็ก่อนตี้จะก่ำลังจะอภิเษกสมรสกั๋น ถูกยักษ์อุ้มไปเหียนั่นน่ะ เจ้าสุริยกุมารก็เลยพลาดท่าไป บ่าเดี่ยวนี้นางปิ๊กมาแตนตี้จะเอาไปหื้อแก่เจ้าสุริยกุมาร กลับเอาไปหื้อแก่ตสวรกุมารเหีย แน่ ปี้อ้ายบ่ยอม ก็เลยไปรายงานหื้อแก่พญาเมืองมิถิลานครแหละ ก็คือเจ้าสุริยราช เจ้าสุริยราชก็หันดีหันงามกับเจ้าภีมเสนา ว่าน่าจะไปชิงเอานางนวลคำมา เจ้าสุริยราชก็ตั้งทัพโยธาแหละ หันดีหันงามกับเจ้าภีมเสนาตี้มาสนส่อ เจ้าสุริยราชก็ตั้งยกทัพ จ๊างม้างัวควาย เตรียมตลอดเถิงเสนาเตียวตี๋นน่ะ เพื่อจะไปชิงเอานางนวลคำ คิดว่าจะไปเอา ทีนี้ก็มาพนันขันต่อกับเจ้าตสวรกุมาร ว่าเมื่อเจ้าตสกุมารเนี่ยฮับ เอาหินก้อนใหญ่กว้างวา ยาววาเนี่ย ตี้ข้าพเจ้า ตี้ภีมเสนาผู้เป๋นปี้พนัน ถ้าเจ้าฮับได้ ถ้าเจ้าฮับได้ก็ถือว่าเป๋นผู้วิเศษ เป๋นผู้ตี้จะมีส่วนร่วมในก๋านตี้จะได้นางนวลคำ โอ้ เจ้าทศวรกุมารก็ฮับได้ ฮับได้ทุกอย่างต๋ามพนัน ก็บ่ยอม หาว่าเป๋นยักษ์ เป๋นผี เป๋นเปรต เป๋นยักษ์ มีแฮงอย่างอี้นะ หลบไปตางปู๊นหื้อเหมาะ เจ้าภีมเสนาปาเอา บ่ยอมอะ บ่ยอม เถิงเจ้าทศวรกุมารชนะอย่างใดก็ต๋าม บ่ยอม ก็เลยไปเอาเจ้าสุริยราชยกทัพยกทายกริพลมาแวดล้อมจุกำจุปายในเมืองมิถิลานคร ยกจับทัพมาเปื้อจะมาชิงมาแย่งเอานางนวลคำ ทั้งๆ ตี้ป้อได้มอบหมาย ได้อภิเษกสมรสหื้อแก่เจ้าทศวรกุมารหน่อโพธิสัตว์เจ้าไปแล้ว ภีมเสนาใจ๊อำนาจบาตรใหญ่ หันว่าเป๋นปี้อ้าย ถืออำนาจบาตรใหญ่ จะมาข่มเหงรังแก จะมาแย่งชิงเอายังนางนวลคำ ดังนั้นจึงไปบอกแก่เจ้าสุริยราชแห่งเมืองมิถิลานคร ยกทัพยกทามา สู้รบกั๋นไปปาน สู้รบกั๋นไปมา ไปมา สู้รบกั๋นไปกั๋นมา ผลสุดท้าย ปองศรัทธาญาติโยมตังหลาย เจ้าสุริยราชก็พ่ายแพ้ พ่ายแพ้ ถูกเจ้าทศวรกุมารเนี่ย ใจ๊ดาบฟันคอนะ ฟันคอเจ้าสุริยราชตกลงจากคอจ๊าง ส่วนเจ้าภีมเสนาก็ขายหน้าขายต๋าแหละ ผลสุดท้ายก็ถูกแผ่นดินสลุบ ถูกแผ่นดินสลุบหรอ เจ้าภีมเสนานี่นะ ก็เหมือนกับ คล้ายๆ เหมือนเตวทัตอะ เหมือนเตวทัต คอยขัดขวางความเจริญของคนอื่นตลอด ทำหื้อบ้านเมืองเดือดร้อนวุ่นวาย ก็เพราะเจ้าภีมเสนานี่แหละ ก็เปรียบเหมือนเตวทัตคนนึ่ง คอยขัดขวางความเจริญรุ่งเรืองของเจ้าสุริยราช ผู้เป๋นหน่อโพธิสัตว์เจ้า ตี้ได้นางนวลคำมาเป๋นมเหสี เรื่องราวของพระธรรมเตสนา นางนวลคำในต๋อนต่อไปจะเป๋นอย่างใดนั้น ส่วนข้อผูก 12 ก็จบลงเพียงแค่นี้ ปองศรัทธาญาติโยมตังหลาย ก็ให้ติดต๋ามฮับฟังพระธรรมเตสนาจาดกเรื่องนางนวลคำในต๋อนสุดท้ายในวันจันทร์หน้า ก็จะจบละ จบอวสาน สำหรับวันนี้ก็ขอยุติไว้เพียงแค่นี้ ก็ขอเวลาตี้เหลือนี้ ใผตี้จะโทรมาอู้มาจ๋าแจ้งผลก๋านฮับฟัง ก็ขอแจ้งมาตี้ 081 289 8992 ขอขอบคุณเน่อตี้ได้แจ้งผลก๋านฮับฟังมาตางเฟซ มาตางเฟซ ขอขอบคุณแม่เดือนเพ็ญ ทิมวาง แม่ทิม คุณพนิตรา พรหมมินทร์ คุณสลินทิพย์ แม่สลินทิพย์ บุญเลิศ แม่สายฝน จันทร์กุณะ คำนวณ กำลังแข็ง พ่อคำนวณ พ่อคำนวณ กำลังแข็ง เรนู ชัยวงศ์ สมศรี ใจบุญ สมศรี ใจบุญ สมพร คุณสมพร เรนู พลสมศรี ใจบุญ ขอขอบคุณเนอะตี้แจ้งผลก๋านฮับฟัง ฟังตางเฟซตางไลน์ เจริญปอน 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 เจ้า กราบไหว้สาเจ้าต้านพระครู โอ้ แหมต๋อนแหมพูก เดี๋ยวจะจบแล้วเนาะ แหมจบละ นางนวลคำต๋อนสุดท้าย เจ้า นางนวลคำ โอ้ อันใดดีบ่ดี สิ่งศักดิ์สิทธิ์เปิ้นจึงตัดสินเอาแต๊เจ้า ฟังชัดเจนดีเนาะ แม่สุแก้วเนาะ เจ้า ชัดเจนดีเด้อ คลื่น 98.7 แน่ โอ้ ขอบคุณ วัดห้วยตองสักนะเจ้า ต้านพระครูเจ้า ขอบคุณแม่สุแก้วเน้อ เจ้า กราบไหว้สา สาธุ สาธุเจ้า เจริญปอน ครับ ไหว้สาครับต้าน โอ้ พ่อบุญธรรม ฟังชัดเจนดีเนาะ ครับผม ตี้เวียงป่าเป้า ชัดเจนดีครับ นี่นะ วันตี้ 20 นี่ไปตานเตียนตวยกั๋นเนาะ วันตี้ 20 นี่ไปเถอะครับ จะไป 15 อ๋อ 13 ครับ จะไปเมืองกาญกา ครับ เออ ไปตี้ 13 เนาะ ครับ ขอบคุณ ขอบคุณพ่อบุญธรรม วันนี้ตันได้ยินกำเนิดไปอันตันภูเขามาว่าเดี๋ยวนี้มันซับจับเลยเนี่ย ดีละ ไปทำบุญมาเรียบร้อยเนาะ ครับผม ไปทำบุญเทศกาลเข้าพรรษาทยอยกั๋นไปเน้อ ครับ บุญรักษา บุญรักษา อยู่ดีมีสุข ไหว้สาครับ เอาทยอยกั๋นไป ลอง 2-3 วัน จะไปวันเดียวล้ำไป มันนักล้ำไปวันสุดท้าย ปอน ไหว้สาเจ้า แม่ฟังอยู่เน้อ โอ้ มาจากไหน มาจากน่านเจ้า มาจากน่าน แม่สมฤทธิ์เจ้า แม่สมฤทธิ์ มาจาก เจ้า น่าน ตี้น่านฟังชัดเจนดีเนาะ เจ้า ฟังชัดเจนดีเจ้า รักษา อยู่ดีมี เจ้า ไหว้สาเจ้า อยู่ดีมีสุข แม่สมฤทธิ์ เจริญปอน อาจารย์ โอ้ มาจากไหน ต้นหนองหลง บ้านจิ่วกอก แม่จริน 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 อำเภอไหน แม่จริน บ้านน้อง เจ้า อันนี้ก็น่านเนาะ น่าน อำเภอหยังก็ตี้น่านเนี่ย เจ้า อ๋อ แม่จริน แม่จริน โอ้ อำเภอแม่จรินก็มี ฟังชัดเจนดีเนาะ นมัสการพระครูปริยัติยานุศาสตร์ ขอบคุณบุญรักษาเน้อปอเน้อ เจ้า ดีมีสุข กราบ นมัสการพระครู เจริญปอน สมุทรสวัสดิ์ วรกิจโจ เจ้า นมัสการเจ้า ผู้อำนวยการสถานี โอ้ มาจากไหน 104.50 มาจากลำปาง ตี้ลำปางฟังชัดเจนดีเนาะ เจ้าอาวาสวัดป่าหินเจ้า เจ้า ชัดเจนดีเจ้า โอ้ ก็จะจบแล้วเนาะ โอ้ ก็จะอยากจบศีลหน้านี้ละ เอาวันพระ วันจันทร์หน้า ครับ บุญรักษา อยู่ดีมีสุขเน้อ เจ้า เจริญปอน เจ้าพระครู โทรมาจากไหน ไม่ต้องปันมาหรอก ตำบลบ้านเรือน โอ้ ตำบลบ้านเรือน บ่ใก้บ่ไก๋กั๋นเต้าใด ฟังชัดเจนดีเนาะ เจ้า ชัดเจนเจ้า ฟังจากห้วยตองสักเนาะ เจ้า โอ้ ดีละ บุญรักษา อยู่ดีมีสุข เจริญปอน ไหว้สาเจ้าต้านพระครู โทรมาจากไหน แม่อุ้ยหลง จ๋ำเสียงได้อยู่ จากบ้านบวก แม่อุ้ยหลง บ้านบวกลี้เนาะ เจ้า ตื่นแต่เจ๊าแล้วกาแม่อุ้ย เออ ต๋อนเจ๊าแล้ว ตี้ลี้ก็ฟัง ตี้ลี้ฟังชัดเจนดีเนาะ ฟังชัดเจนดีเจ้า โอ้ บุญรักษาแม่อุ้ย 90 ป๋ายแล้วเนี่ย เจ้า 90 ป๋ายเต้าใดอายุอะ 91 เจ้า 91 แล้ว เจ้า จะ 92 แล้วครับ โอ้ จะ 92 หำละ โอ้ สุขภาพแข็งแรง เจ้า โอ้ บุญรักษาแม่อุ้ยเน้อ เจ้า ดีมีสุข เกือบจบแล้วเนาะ เออ เกือบจบละ บุญรักษา เจ้า พระธรรมเตสนาตี้ฟังไป เป๋นข้อสติเตื๋อนหื้อเฮาตังหลาย ได้อยู่ร่มเย็นเป๋นสุข ก๋านได้ฟังพระธรรมเตสนาก็เป๋นสิริมงคล ผู้ได้ฟังธรรมกำสอนของพระสัมมาสัมพุทธเจ้าก็เป๋นอันยาก เมื่อได้ฟังก็ถือว่ามีบุญ เป๋นผู้มีบุญกุศล เจริญปอน สาเจ้า ฟังชัดเจนดีเนาะแม่หลวงเนาะ เออ อันนี้สายเขียวแต๊ๆ อันนี้ วันนี้แจ่งแจ้วดีเนาะ แจ่งแจ๋วดีเนาะ เจ้า เจ้า อากาศคงจะดี ฝนได้หายแล้วกั๋นเนาะ ฝนมันบ่มืด ฝนมันอากาศมันดีแล้ว มันได้ ขอบคุณแม่หลวงสายฝนเน่อ ท่านพระครูนะเจ้า เออ ขอบคุณบุญรักษา แม่หลวงสายฝน จันทร์ปุณณะ หนองผ้าขาว ได้แจ้งผลก๋านฮับฟัง ฟังชัดเจน วันนี้ชัดเจน บ่ขาดบ่หาย ขอบคุณทุกท่านตี้ได้แจ้งผลก๋านฮับฟัง ในก๋านฟังในคราวครั้งนี้ หลายท่านหลายคนฟังมาจากแม่เรนู ชัยวงศ์ พ่อคำนวณ กำลังแข็ง นี่อยู่ตี้บ้านหนองผำนะ บ้านพ่อคำนวณ บ้านหนองผำ ตำบลปากบ่อง เจริญปอน ลูกอาจ๋ารย์เจ้า ฟังอยู่นะเจ้า โทรมาจากไหนแม่ ลำปางสบปราบเจ้า โอ้ สบปราบก็ฟังชัดเจนดีเนาะ เจ้า ฟังตี้บุญญาวาสเนาะ เจ้า บุญรักษา อยู่ดีมีสุขนะแม่เน่อ แม่สาครับท่าน โทรจากบ้านแม่จ๋อง แม่จ๋อง ครับ ป้อหยังก่อ ป้อสุทนครับ ป้อสุทน ฟังมาจากบ้านแม่จ๋อง แม่จ๋องนี่ลิ ฟังเป๋นประจ๋ำทุกวันจันทร์นะฮะ โอ้ ฟังชัดเจนดีเนาะ ตี้ลี้เนาะ ชัดเจนดีครับ โอ้ เพราะสถานีอยู่ตี้ลี้โตย ผมอยู่ลี้ครับ เออ อยู่ตี้ สถานีอยู่ตี้ไหนก่อ สถานีลี้ครับ ห้าดวงเนาะ ครับ ห้าดวงครับ เออ วัดห้าดวง วัดห้าดวง อำเภอลี้ สถานีเปิ้นมีบ่ใก้บ่ไก๋ ใก้จะจบแล้วนะครับ เออ ใก้จะจบละ อวสานในวันจันทร์หน้านี่แล้วเน่อ ก็ติดต๋ามฮับฟัง ได้ฟังกั๋นจ๋นจบ ไปหาเรื่องใหม่มาแหม ขอบคุณเน่อ พ่อเน่อ ครับ เป๋นก๋ำลังใจ๋ให้ท่านนะครับ รักษา อยู่ดีมีสุข ในเมื่อเข้าพรรษามาแล้ว มีโอกาสไปฟังน้ำฟังธรรม ตี้วัดตี้วา ใผบ่มี ใผไปบ่สะดวกสบายก็ฟังต๋ามสถานีวิทยุ มีสถานี มีวิทยุเป๋นกู้เป๋นกิม เมื่อไปได้ก็ไป แสดงออกซึ่งความตั้งอกตั้งใจ๋ เฮาฟังตางวิทยุก็ฟังได้ แต่ไปตี้วัดตี้วา ไปแสดงออกซึ่งความสมัครสมานสามัคคี เป๋นน้ำนึ่งใจ๋เดียวกั๋น หื้อก๋ำลังจิตก๋ำลังใจ๋แก่พระสงฆ์องค์เณรตี้อยู่วัดอยู่วา ความจริงเฮาจะฟังตี้บ้านก็ได้ แต่เปื้อวัดจิตใจ๋ว่า คนตี้ไปก็ถือว่าเป๋นมีน้ำจิตน้ำใจ๋ มีศรัทธา ความเลื่อมใสในพระรัตนตรัย ได้เคารพ ได้ไปกราบไปไหว้ ได้ไปปู๋จาแก้วเจ้าตังสามประก๋าน ก๋านนำข้าวตอกดอกไม้รำเตียนไป ทำหื้อจิตใจ๋ผ่องใส ได้ไปหันพระคุณเจ้าเป๋นสิริมงคล นี่แหละ เปิ้นว่าได้หันพระคุณเจ้า ได้หันพระสงฆ์องค์เณร ได้ไปฟังสดๆ นอกจากนั้นได้ไปปู๋จา ได้ไปสุมาคารวะยังพระแก้วเจ้าสามประก๋าน เฮาบ่ต้องไปรอเถิงวันตี้เฮาได้จะจากโลกนี้ไป หื้อลูกหื้อหลานไปปู๋จาแก้วเจ้าสามประก๋านนี้เน่อ บ่ต้องละ เฮาไปทำเอง เฮาไปสุมาแก้วเจ้าสามประก๋าน เฮาอาจจะผิดด้วยตางก๋าย ตางวาจ๋า ตางจิต ตางใจ๋ จะตั้งใจ๋ก็ต๋าม บ่ได้จังตั้งใจ๋ก็ต๋าม ขอสุมาอย่าได้เป๋นบาปเป๋นกรรม ข้าพเจ้าได้จากโลกนี้ไป ขอหื้อเดินทางไปโดยสวัสดิภาพปลอดภัย บ่มีอะหยังมากึ๊ดมาเกิ้ง บ่สลัมคำกาตี้นึ่งตี้ใด ไปอย่างขาวสะอาด บ่เป๋นหนี้เป๋นสิน บ่เป๋นโต้ษเป๋นภัยต่อข่วงแก้วเจ้าสามประก๋าน ข้าพเจ้าเข้าวัดเข้าวาก็ได้ไปสุมาคารวะอยู่ตลอดเวลา มีข้าวตอกดอกไม้ไปสุมาอยู่ตลอดเวลา ด้วยความตั้งใจ๋ ด้วยความเลื่อมใส ด้วยความศรัทธาแต๊ ศรัทธาคือความตั้งอกตั้งใจ๋ ความเลื่อมใสในพระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า นี่ ในพรรษานี้ข้าพเจ้าได้ตั้งอกตั้งใจ๋ จะละเว้นในสิ่งตี้บ่ดีบ่งามต่างๆ นานา ข้าพเจ้าจะตั้งอกตั้งใจ๋ ตลอด 3 เดือนเนี้ย ข้าพเจ้าจะรักษาศีลห้า บ่หื้อได้เว้นได้ขาด ข้าพเจ้าจะตั้งอกตั้งใจ๋ไปวัดไปวา ไปทำบุญใส่บาตรตลอด 13 ศีลเนี่ย ข้าพเจ้าตั้งสัจจะอธิษฐานบ่หื้อได้ขาด นี่ บางคนเอาตั้งสัจจะอธิษฐานไว้อย่างอี้ นะ บางคนก็ตั้งอกตั้งใจ๋ไปชำระจิตใจ๋หื้อสะอาด โดยรักษาศีลแปด เพื่อเพิ่มบุญญาปารมีหื้อกับตั๋วเอง ไปเพิ่มแหมสองสามข้อในศีลแปด ดังนั้นก็ขอปอออกศรัทธาญาติโยมได้ตั้งอกตั้งใจ๋เน่อ จะเข้าพรรษาละ ใผมีความตั้งอกตั้งใจ๋ได้อย่างใดเป๋นบุญเป๋นกุศล เอาละ ปอออกศรัทธาญาติโยมตังหลาย อาตมาได้ใจ๊เวลามาปอสมควร ขอนำรายก๋านนี้จากไปก่อน ก่อนจะจากไปก็ขออำนวยอวยปอนหื้อกับปอออกศรัทธาญาติโยมตังหลาย จงได้อยู่ร่มเย็นเป๋นสุข ในพระบวรพุทธศาสนา ก็ขอทุกท่านจงมีอายุ วรรณะ สุขะ พละ มีโจค มีลาภ หิมาก้าขึ้น ปรารถนาสิ่งใดๆ อันเป๋นไปในตางชอบธรรม ก็ขอสมดังกำมักกำปรารถนาของมูลศรัทธาจุเยื่องจุประก๋านนั้น จงจักมีอายุ วัณโณ สุขัง พลัง